আমরা কুই মাত আইছি, কোন মার্কেট আইছি, ইটা তো আর আমরা জানি না। কোন জায়গাত আইছি? কোন জায়গাত আইছি আমরা? এটা বিজল কমপ্লেক্স। আচ্ছা, আপনারা সব আমরার নাটক দেখইন? জি, জি, জি। ভালা লাগে নি? জি, ভালা লাগে। আচ্ছা, আজকে এখানো আমরা আইছি, খবর শুনিয়া আপনারা আইছইন। জি, জি। তো আমরা খুব বেশি খুশি অইছি। এখানো আইয়া আমরা মানে আপনারা দেখতে পাইতরা প্রচুর আমরার ভিউয়ার্স সকল। তো তান তান সহযোগিতায় আমরা আজকে মোটামুটি একটা স্টেপ আগুয়াইছি। আর আপনারা সারা দোয়া করবা আমরার লগে। ইনশাআল্লাহ। আর যেভাবে সহযোগিতা কররা, আমরা আশা রাখমু আপনারা সারা জীবন ওভাবে সহযোগিতা করিয়া যাইবা। আর আমরাও চেষ্টা করমু আপনারার সুবিধা অসুবিধায় আপনাইন্তর লগে থাকার, সহযোগিতা করার। ঠিক আছে? ঠিক আছে। আর এমনে কিছু কইন যেন, আমরার নাটকগুলা কেমন লাগে? খুব ভালা লাগে। ভালা লাগে? দেখছি আর কি। দেখইন নি? সবচেয়ে ভালো আমার এই যে আপনার যে বানপানির সময় যেটা আপনারা মানে মদত করছেন মানুষের, সাহায্য সহযোগিতা করছেন, এটা দেখিয়া আমার মানে ব্যক্তিগত হিসাবে কইয়ার খুব ভালা লাগছে দেখিয়া এটা। বিশেষ করি কথাটা মনো করা ভালা অইছে, আমি কুইমাবাসীর শুকরিয়া আদায় করিয়ার। এই ফ্লাডর সময় কুইমা ডিমাপুর থাকিয়া প্রচুর পরিমাণ টাকা গেছে আমরার ফোনপের মাধ্যমে, গুগল পের মাধ্যমে। তো আপনারারে ধন্যবাদ দিয়ার, আপনারা পয়সা পাঠাইয়া দেবায়, আমরা এটা সহযোগিতা করতে পারি। আপনারারে আমরার তরফ থাকি অনেক ধন্যবাদ। আপনারা যে এটা কাজ করছইন গিয়া, আপনারা যে মানে মানুষরে মানে বিপদর সময় মানুষরে আপনারা যে সাহায্য করছইন, এটা আমরার তরফ থাকি ধন্যবাদ। আপনারা সুযোগ দেওয়ায় তো করা গেছে। জি। তো আমরা কিতা করি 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 মানে কুইমাত আই গেছি। বহুত দিন থাকি আমরা মানে আওয়ার আওয়ার কথা আছিল। প্রায় আইজ থাকিয়া 6-7 মাস আগে আরেকবার আওয়ার কথা আছিল আমরার কুইমাত। তো এখানো আমরা কিছু ভাইয়াইন্তর লগে মাত কথা ফাইনাল করিয়া পরে আমরা আইছি না। কিছু ভাইয়াইন বেজার অইছইন অউ সময়, হোটেল হোটেল বুক করিয়া, আর পরে আমরা কিতা একটা বেড়া লাগি গেছিল, আইছি না। আসলে তো সব সময় ওটা সোশ্যাল কাজো থাকি না নি, ওটা কিতা একটা কাজে ফাইলিছিল মোটামুটি, এর লাগি আইতাম পারছি না। তো বর্তমানে আমরা কুইমাত আছি, যেন আপনারা দেখতে পাইতরা, আমরার কিছু ভাইয়াইন আইছইন, সিমেন্ট জন্য আমরা ঘুরাত আইছি, ও আরো পিছনে দুই ভাই আছে, বাক্কা কতজন আরে আরো আইতরা ভাইয়াইন পারা দেখা করাত। তো খুব বেশি ভালা লাগছে এখানো, এখানো তো মানে এমন মজার মৌসুম আরে, ইনার গো মানে দুনিয়ার যে কোনো জায়গাত যাও, কুইমার মজা পাইতায় নায়। চাহে দিল্লি যাও, মুম্বাই যাও, লন্ডন যাও, আমেরিকাত যাও, দুনিয়ার কথা কইছি। দুনিয়াত বহুত জায়গাত যাও, কিন্তু ই আরাম পাওয়া যাইতো নায়। মানে ও কিছু সময় পরে ঠান্ডা, কিন্তু এমনে সবসময় একটা এসি আর কি। আমরার এখানো কয়েকটা জিনিস আপনারা পাইতা নায়, যেমন ফ্যান পাইতা নায়, মশারি পাইতা নায়, মশার ঔষধ পাইতা নায়, মশার দোয়াই পাইতা নায়, কয়েকটা, হ্যাঁ? এসিও নাই। এসিও নাই। মশাও নাই। এর বাদে বিশেষ করে বেশ ফ্রিজ ট্রিজও নাই, কারণ পুরা এই কুইমাটারে ওলা ফ্রিজ বানাই রাখি দিছে, যার কারণে এখানো আলাদা একটা মজা লাগে, আলাদা একটা আরাম লাগে। তান তানরে কও কিছু মাতিতা, তুমি যেন কিছু কও। আমরাও তো বরাক কণ্ঠ আইছইন কুইমা দোকানো হুনিয়া, হেরে হেরে তো আমরা ভিডিও দেখি থাকি, টাইম মতো, টাইম পাইলে, ওই হিসাবে খবর পাইয়া আইছি আমরা ওখানো দেখাত, মানে খুব খুশি অইছি আর তান লগে মিলার কারণে আইছি। তাইন তো ভিডিও বানাইতরা দেখলাম, আর তো দোকানো আসলাম আমরা, ওখান থাকি খবর পাইয়া আমরা দুই ভাই আইছি, আরও আমরার বড় দুই ভাই আছইন, তাইন আইছইন দেখা করাত আপনাইন্তর লগে। আপনাইন 2 দিন 3 দিন আগে আইছইন, আমরা খবর পাইছি, খবর পাইয়া মিলার লাগি আমরা 2 দিন আগে থাকি প্রস্তুত, কিন্তু আপনাইনও আলাগ জাগাত আছলা, আমরাও আলাগ জাগাত, এর লাগি মিলতাম পারছি না ওই হিসাবে। মনো করইন আজকে খবর পাইয়া আজকে আইছি আমরা। ঠিক আছে, ধন্যবাদ ভাইয়াইন্তরে, আপনারা মানে বহুত কষ্ট করছইন আমরার লাগিয়া, আর আমরাও ঋণী থাকমু ইনশাল্লাহ। আগামীতে যে সময় আইমু তখনও আবার দেখা অইতো পারে, হয়তো আওয়া পড়তো পারে। আর আপনারা যখন যাইবা বাড়িত কাম কাজ শেষ করিয়া, তখন আপনারা আমরার অফিসো যাইবা, আমরার লগে দেখা করবা। ঠিক আছে, ইনশাল্লাহ। ঠিক আছে, ভালা লাগছে, খুব ভালা লাগছে। আপনারাও আরেকবার আইবার লাগি চেষ্টা করইন জানি আবার। ঠিক আছে। সব আপনারা পুরা টিম আইতার চেষ্টা করবা। খুব খুশি লাগলো, আমরা আপনারে দেখলাম।